그래도 그 태블릿 전사진, 후사진은 찍어주세요. 하여튼 거울 보시면 얼마 안 걸려요. 되게 금방 끝나고 거울 같이 보실게요. 여기 하여튼 딱 꺼진 데를 조금 채워보는 정도를 할게요. 사진도 찍거든요. 정면하고 계시니까. 그리고 이제 전사진, 후사진 다 보내드려요. 그리고 오늘 제품은 그 레스틀렌으로 골랐고, 그 자제분들이 다 아실 거예요. 레스틀렌 이렇게 레스틀렌 아이라이트 뭐 썼는지도 전송 드릴게요. 좋은 걸로 해서 이제 하겠습니다. 네, 제가 할게요. 네, 자, 오늘은 뒤로 편히 기대해 주시고요. 눈 감고 계세요. 소독 먼저 합니다. 이제 눈밑 꺼짐과 지방 돌출이 있으신 분인데, 과거에 이제 눈밑 쪽 수술을 하셨다가 이제 출혈이 너무 심하셨어서 많이 고생을 하셨다고 해요. 그래서 이제 수술을 1차 선택지로 두기에는 이제 어려운 경우로, 이런 경우에는 이제 필러를 꺼진 데만 살짝 넣어서 이 격차를 완화하는 정도를 시도해 볼 수 있습니다. 따끔 더 따끔. 또 지금 시술할 때도 최대한 좀 피 안 나는 방향으로 조심해서 해볼게요. 네, 이거 제가 잡고 있을게요. 제가 마스크 쓰고 있는 건 이제 뭐 침이라도 튀지 않으려고 하는 거고요. 뒤로 편히 기대셨나요? 네. 그다음에 눈을 뜨셔가지고 저기 저 천장에 저 CCTV 있던 자리 있잖아요. 그 정도로 지금처럼 보고 계세요. 그럼 이제 눈을 감으면 이 꺼짐이 덮이기 때문에 이제 눈을 뜨고 하는 것이 일종의 노하우이고, 자, 천천히 합니다. 심호흡 잘 하셔야 돼요. 약간 그 왔다 갔다 거리는 건 살살은 느껴져요. 이제 제품은 레스틀렌 아이라이트를 골랐고, 이제 레스틀렌 측에서 눈밑 전용으로 출시를 한 거예요. 얘의 장점은 너무 울퉁불퉁하게 뭉치진 않으면서도 유지 기간을 좀 많이 늘렸다. 근데 얘네가 좀 치사한 것이, 좀 아프세요? 보통 한실린지에 1cc인데 한실린지에 0.5cc 좀 쬐끄맣게 내놨어요. 그리고 사실 눈밑은 막 많은 용량이 안 들어가기 때문에 딱 지금처럼 이 아랫 볼륨은 좋으시고 고랑 위주로 시술을 할 경우에는 좋은 선택이라고 저는 생각합니다. 많이 긴장되세요 혹시? 잠깐 눈 감으셔도 돼요. 눈 감고 계세요. 여기는 펑처를 다시 할게요. 펑처 한 번 더 할게요. 근데 출혈이 잘 안 멈추신다고 해서 제가 바늘 구멍을 되게 조금 뚫었더니 지금 너무 관이 안 들어가서 한 번 조금만 더 낼게요.
그럼 요즘도 그 어디 뭐 넘어지시거나 이렇게 피 좀 나면은 잘 안 멈추세요? 그렇지는 않은 거예요. 하여튼 그때 그 수술 때만 너무 심하게. 눈 감고 계셔도 돼요. 잠깐 눈 떠보실까요? 다시 아까 저쪽 천장 보고 계세요. 제 손가락이 보여서 조금 불편하실 수는 있는데 시선은 약간 위쪽 해주시고 깜빡깜빡은 편히 해주세요. 하여튼 지금과 같은 케이스들이 있으셔요. 이미 한번 눈밑 쪽 수술을 받으셨는데 다시 지방 돌출과 꺼짐이 있는 케이스 들에서 또 수술하기 망설여질 때 이제 필러로 살짝 완화를 하시는 것이 좋은 선택지가 될 수 있다는 거예요. 오른쪽은 거의 다 돼갑니다. 네, 일부러 중간에 거울 한번 잠깐 볼게요. 거울을 같이 한번 보겠습니다. 자, 그죠? 이렇게 멀리도 한번 보시고, 좋죠? 이제 왼쪽이랑 비교를 해보시면, 그죠? 이제 여기 꺼져 있던데 제가 아까 말했던 여기를 위주로 이 정도를 채워보는 것이고, 이제 튀어나온 것도 있지만 꺼짐도 같이 있으니까 할 수 있는 것이었어요. 만약에 튀어나온 것만 있고 꺼진 게 없으면 이렇게 할 수는 없고요. 그 다음에 지금 약간 아직 꺼짐이 이렇게 남아 있지만 원래 자연적으로 조금씩은 다 꺼짐이 원래 있는 거라서 제가 항상 얘기하듯이 오늘 막 100점을 만들려고 하진 않아요. 한 80%, 85%, 90%이 정도까지만 해놔야 이제 얘네가 자리 잡을 때 또 너무 많이 넣으면 불룩 튀어나온 사람들이 있는데 그거를 제가 미리 막 다 100% 알 수는 없어요. 경험상 이 정도까지는 이게 만약에 물을 흡수하면서 9% 올라도 괜찮다. 좋아요. 괜찮으실 것 같죠? 뒤로 기대해 주시고 저 알코올요? 다시 눈 감고 계세요. 이거 알코올 눈 따가워서. 잘 참고 계셔요. 잘 되고 있습니다. 눈 떠주시고요. 눈 따가우세요? 알코올? 아니요. 또 아까처럼 저쪽 정도 보고 계세요. 약간 그 찔리는 듯한 느낌은 한두 번씩 들 수 있어요. 제가 쓰는 이 캐뉼라는 관이 워낙 얇기 때문에. 그리고 이제 출혈이 있을 때 잘 안 멈추셨다고 해서 제가 지금 그걸 엄청 신경 써서 좀 피해 안 날 수 있게 조심하고 있어요. 약간 이렇게 한 번씩 걸리시겠지만 이제 이 경험상에 알 수 있거든요. 이 정도에서 뭐 혈관일 것 같다 아니다, 터질 것 같다 아니다. 이 정도까지는 괜찮은 것 같아서 제가 들어가고 있어요.
그리고 이제 되게 멋이다고 해서 제가 그것도 감안해서 보통 시술을 하거든요. 근데 이제 가능하면 이게 어렵긴 해도 리터치를 하면 저도 좋은 게 맞고요. 이 시술하는 사람도 이 여지를 남긴다는 게 제가 그래서 그 영상 정보 영상 올린 거에서도 2차 시술 리터치의 가능성을 열어놓고 시술을 하는 게 눈밑에서의 어떤 성공 비결이다 이렇게 제가 설명을 드렸는데 그래도 뭐 되게 너무 멋이거나 그 막 외국인 분들 뭐 얼마 전에 받으신 중국인 분도 다음에 입고 가려면 2달 있어야 된대요. 그럼 이제 그런 걸 감안해서 저도 시술을 하는 거긴 해요. 막 과해가지고 막 어디 울퉁불퉁하게 뿔룩 튀어나올 바에는 약간 모자라가지고 나중에 조금 보충하거나 하는 게 나은 정도를 선택해요. 저 오른쪽 대비해서 너무 터무니없이 아픈 말씀 주세요. 여기 좀 불편해요, 지금. 제가 구멍을 조금 내가지고. 여기 좀 걸리는 데가 있는데, 많이 불편하세요? 심호흡은 꼭 하시고요. 이거 꺼져주세요. 이제 얼마 안 남았어요. 그리고 이제 받는 분들이 불편할 거라는 거 저도 알지만 이렇게 좀 펼쳐서 놔야 어디 특정 한 부위에 몰아 들어가면서 그쪽이 이제 막 울퉁불퉁해지는 걸 막을 수가 있어요. 고생하셨어요. 이제 눈밑은 다 받으신 거예요. 잠깐 뒤로 기대 주시고. 뻑뻑한 건 있죠. 그리고 마취가 같이 섞여 있어요, 요 안에. 그래서 뭔가 묘한 마취가 되는 둔한 감이 있을 수는 있어요. 그래서 그런가? 네. 그래서 요 실로 생길 수 있는 어떤 최악의 상황은 이미 없는 거예요. 그냥 약간의 그 뻐근한 듯한 마취된 듯한 느낌은 시간이 지나면 풀리실 거예요. 네. 아무튼 그래서 약간은 아직 조금 더 넣고 싶은 아쉬운 마음이 드는 것도 있지만 요쯤에서 일단 1차로 멈추시고 이제 지내시면서 시간이 괜찮으시면 한 달 뒤에 오시면 좋은데 그게 안 되더라도 3달이든 4달이든 그 뒤로 늘어지는 건 그렇게 사실 또 치명적이진 않아요. 어쨌든 시술 전에 꺼짐이 100이었으면 그거보다는 무조건 좋아진 상태에서 이제 유지가 될 거기 때문에 일단 이 정도로 1차 시술을 받아보시고 이쪽이 좀. 그래서 그쪽을 조금 더 넣을 수는 있는데 아니요, 여기가 더 풀룩하게 나와있다. 어디요? 여기가, 여기.
그 좌우를 비교하면 그런데 일단 최대한 같은 양을 1차로 시술을 한 거긴 해요. 이거 조금 더 그냥 쓸게요. 그냥 팔자도 이어서 지금 할게요. 눈이 내가 부어서 그런가? 그리고 이제 하다 보면 그 안쪽은 부어요. 그래서 저기 거울 보시면 거울 보시게요. 요 자리는 제가 넣진 않아요. 왔다 갔다 할 때 여기까지 넣어야 되니까 거길 지나가긴 했지만 요 자리는 짜지 않아요. 그 필러를. 왜 여기는 튀어나오는 데니까. 그래서 튀어나오는 데 냅두고 꺼진 데만 제가 조금씩 짠 거긴 해요. 그리고 제가 그럼 하는 김에 그냥 이거 팔자까지 이어서 할게요. 그러면서 눈 밑 거기도 같이 좀 볼게요. 네, 뒤로 기대해 주시고요. 눈 감고 계세요. 이제는 아예 눈 감고 계셔도 돼요. 여기 마취가 안 되는 거예요, 방금. 좀 아파요. 많이 아프세요? 잠깐 눈 떠주실게요. 또 아까처럼 저쪽 천장, 경계 쪽 보고 계세요. 다음 여기가 좀 불편해요. 여기 좀 팔자 요 공간이 제일 불편해요. 심호흡 잘 해주시고 눈 감고 계셔도 돼요. 여기도 잠깐 또 눈 떠주실게요. 저쪽 천장 경계 쪽 봐주세요. 지금 여기 불편하세요? 찔리는 느낌? 지금은 안 그래요. 아무 전에 안 그랬는데. 아까 말씀하셨던 왼쪽이 아직 조금 더 이쪽이 더 나아 보여요 했던 거는 그 꺼짐 쪽이 아직 남아있는 데가 있었어서 그럼 원래 그 팔자에 좀 쓰려고 했던 단단한 성질인데 얘를 아주 미세하게 조금만 그 아래쪽에 좀 더 채우기로 했어요. 주덱에는 그 좀 더 무른 아이라이트를 썼고 이거 캐뉼라 이제 바꿀게요. 여기 좀 불편해요. 여기 팔자 쪽 아까 요것도
그 또 마취 성분 섞여 있는 것 때문에 좀 묘한 이상한 느낌이 드실 거예요. 한 오늘 주무시기 전까지 그럴 수도 있어요. 한 5시간 정도? 여기가 좀 불편해요. 이제 미리 말씀드리는 건 여기 눈 밑보다 여기가 불편하시죠? 그래서 그게 원래 그러니까 이제 너무 막 놀라거나 걱정 안 하셔도 된다는 걸 말씀드리려 하는 거예요. 눈 떠보시고 좀 불편하셔도 이렇게 등 떼보실게요. 정면을 보는 각도로. 그럼 이제 눈 꺼진 이쪽 안쪽을 조금 볼게요. 같이. 여기 약간 깊은 층 넣으려고 하니까 걸리는 데가 있긴 해요. 여기 지금 많이 여기 아프세요? 아니요. 좀 덜 비쳐 보이게 조금 안쪽에 놓고 있는 거고요. 네, 다시 뒤로 기대실게요. 이제 뭐 0.1도 안 남았어요. 아, 고생하셨어요. 다시 뒤로 기대해 주시고, 이제 물딩이라고 이렇게 좀 마사지를 해서 혹여 뭉칠 수 있는 거 한번 제가 더 풀어드리고, 이제 필러는 다 받으신 거예요. 이제 오늘 기준으로 이제 한 2주 정도 후면 1차로 자리를 잡아요. 늦어도 뭐 4주로 생각하시면 되고, 그 사이에 이제 조심하실 건 이렇게 막 꾹 눌리는 것만 안 하시면 돼요. 뭐 궁금해서 억지로 꾹 눌러본다거나 뭐 그 정도. 그리고 뭐 엎드려서 잔다거나 막 그런 정도만 피해 주시면 되고. 근데 사실 뭐 어느 정도 엎드려는 주무실 건데 막 크게 눌려가지고 오신 분들은 잘 없었거든요. 그래서 어느 정도만 조심하고 계시면 될 거예요. 네. 그래서 그걸 또 한번 보실게요. 네, 그 정도. 그래서 이제 지금 이제 사진을 안 찍어 놓으면 그 이전에 어느 정도였는지 이제 또 많이들 잊으셔요. 봤다가 보면 이거에 금방 더 적응하셔서 좀 전에도 왼쪽이 이거 좀 더 나온 거 아니에요? 이런 얘기를 하시는데 그래서 전부 다 지금 훨씬 밝아 보이고 좋거든요. 제 눈에는. 그래서 이제 그 사진 한번 보시고 이게 마취 때문에 그래요. 그쵸. 네. 팔자 쪽 여기에 넣으면은 그쪽이 입술 마취하고 싶으면 원래 여기다 신경 마취를 할 수 있는 포인트라서 뭐 같이 여러한 게 있을 거예요. 그리고 여기 요렇게도 넓게 들어가 있으니까 그렇습니다. 네, 고생하셨어요. 네, 마무리 좀 해드릴게요. 잠시 앉아계세요. 저 후사진 하고